హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి ఒకవేళ కొత్తగా వచ్చినారంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్లో 250 లీటరు డబుల్ డోర్లో కొంచెం అంటే మీడియం సైజ్ అనమాట, మరీ చిన్నది కాదు. దీనికి చిన్న సైజు 220 వస్తుంది. దీని ప్రాబ్లం ఏమంటే ఇది డ్యూయల్ సెన్సార్ మోడల్, పీజీబీ మోడల్ వచ్చిన అంటే బోర్డు ఒకటి వస్తుంది. దాని కాస్ట్ ఏమో మనకేమో 750-800కి దొరుకుతుంది. కానీ బోర్డు మనం కొత్తది వేసినా, సెన్సార్లు మార్చినా మనకైతే కింద ఇది మనకు డిఫాల్ట్ సిస్టమ్ పనిచేయాల, ఈ కట్ ఆఫ్ కూడా కరెక్ట్గా పనిచేయట్లేదు. అందువల్ల మనం ఏం చేస్తున్నామంటే ఈ సెన్సార్లన్నీ తీసేసి డిజిటల్ సెన్సార్ అంటే మన డీసీ సెన్సార్ నుంచి మామూలు మన బయోమెట్రిక్ వేసుకునేసి మనం బోర్డు నుంచి మనం మామూలు టైమర్ వేసి మొత్తం వైరింగ్ అనేది చేయబోతున్నాము. అంటే కన్వర్ట్ చేయబోతున్నాము, డిజిటల్ నుంచి అనలాగ్కి మనం కన్వర్ట్ చేయబోతున్నాము. దీనికి ఉన్న కంప్రెసర్ అయితే దీనికి వచ్చిందే 170 వస్తుంది. అదన్నీ కంప్రెసర్ సెక్షన్, కూలింగ్ సెక్షన్ అన్నీ బాగుంది. ఈ అంటే బోర్డు వర్క్ చేయడం, ఆ సెన్సార్ నుంచి వచ్చే లైన్లో ఏదో మధ్యలో ఏదో కట్ అయినట్టున్నది. అది ఎట్ట హోల్ వేసి మళ్ళీ మనం చేసి మళ్ళీ అది ఎట్ట ఉంటుందో తెలియదు. అందువల్ల మనం అన్నీ మొత్తం మార్చేస్తున్నాము. మనం ఇప్పుడు దీనికి ఫ్రంట్ ప్యానల్ వచ్చి మనకైతే ఒక డీసీ థర్మాస్టాటర్ లాగా చిన్న బోర్డులో వచ్చినట్టు వస్తుంది. మనం వచ్చి వైరింగ్ చేసేటప్పుడు ఫస్ట్ అది ఉండకూడదు. మనం మామూలు థర్మాస్టాటర్ వేసుకోవాలా. మనం మామూలు సామ్సంగ్ ఫ్రిడ్జ్కి వేస్తాం కదా, అదైనా వేసుకోవాలి. లేదు డబుల్ డోర్కి అనేసి వస్తుంది కొంచెం, అంటే ఆ సెన్సార్ కమ్మీలో కొంచెం లావుగా కమ్మీలాగా వస్తుంది, పైప్ లాగా. అలాంటివైనా వేసుకోవచ్చు, ఇదైనా వేసేయచ్చు. మనకు కావాల్సింది వర్క్ చేయాలంతే. ఇప్పుడు ఆ పాతది దీంట్లో ఉండేది మనం తీసేయబోతున్నాము. దీన్ని తీసేసి మామూలు థర్మాస్టాటర్ ఆడ కూర్చోబెట్టేసి ఈ థర్మాస్టాటర్కి మెయిన్ సప్లై వచ్చి మెయిన్స్ కాడి నుంచి ఫస్ట్ సప్లై వచ్చి ఈ థర్మాస్టాటర్కి మనం ఇచ్చేసి ఇక్కడి నుంచి కింద మనం టైమర్కి ఇవ్వాలి. అంతే, థర్మాస్టాటర్ నుంచి అవుట్ టైమర్కి ఇస్తే టైమర్ వచ్చి మనకు మోటార్కి అంటే కంప్రెసర్కి పైన ఫ్యాన్ మోటార్కి సప్లై అనేది కంట్రోల్ అనేది అక్కడ ఉంటుంది అనమాట. ఆ టైమర్ని ఈ థర్మాస్టాటర్ కంట్రోల్ చేస్తుంది. ఇది ఒకటికొకటి అంటే లెక్క. ఇది మెయిన్ పేస్ వచ్చి మనకు థర్మాస్టాటర్కి ఇవ్వాలా. ఇక్కడ నుంచి మనకు టైమర్కి పోవాలన్నమాట. ఫస్ట్ ఈ 2 వైర్ ఇచ్చేసి మన దాన్ని థర్మాస్టాటర్ ఇది పెట్టేసి ఆ ప్యానల్ ఫస్ట్ నీట్గా బిగించేసి దాని తర్వాత మనం అంటే వైరు మనకు పైన డీప్ ఫ్రిడ్జ్ నుంచి కిందకి వైర్ అవసరం అవుతుంది. ఒక 5 వైర్ అయితే మనకు కావాలా. 2 3 కోర్ వైర్ మనం ఎత్తుకుంటున్నాము. అది 2 కలర్లో ఎత్తుకోవాలా. అప్పుడే మనకు వచ్చి క్లారిటీగా ఐడియా ఉంటుంది. ఒక బ్లాక్ లేదు 2 కలర్లు ఎత్తుకుంటేనే, అంటే మనం మొత్తం 5 వైర్లు ఇస్తాం కాబట్టి 2 దాంట్లో తనితనిగా ఉంటుంది, మారిపోకుండా నీట్గా ఉంటుంది అనమాట. మామూలుగా ఈ వర్క్ చేసేదానికి మనకు కావాల్సిన వస్తువులు అయితే బయోమెట్రిక్ ఒక ఫీజు ఒకటి కావాల్సి వస్తుంది. మనం చేసే టైమర్ వచ్చి ఓల్ఫుల్ టైమర్ సిస్టమ్ దగ్గర దాంట్లో చేస్తున్నాం. అంటే సర్క్యూట్ డయాగ్రాము ఓల్ఫుల్ బేస్ చేసినట్టు అనమాట. మనకు కావాల్సింది టైమరు, బయోమెట్రిక్, ఫీజు అంతే కావాలా. హీటర్ వచ్చి మనం తనిగా చెక్ చేసుకోవాలి. లోపల బాగలేదనుకుంటే ఆ హీటర్ కూడా మార్చేయడం బెస్టే. ఇప్పుడు 2 వైర్ తీసుకుని ఉన్నాము. అంటే 2 3 కోర్ వైరు, మొత్తం 6 వైర్లు వచ్చి ఉంటుంది. దీంట్లో మనకు టైమర్ నుంచి వచ్చే పేసు వస్తుంది. అంటే మళ్ళీ అంటే మనం కింద కంప్రెసర్ లైన్ నుంచి లైన్కి పోతుంది కదా, అది ఫ్యాన్కి రావాలి. మళ్ళీ న్యూట్రల్ రావాలి. అన్నీ ఇండివిజువల్గా తనితనిగా రావాలన్నమాట. ఇది మనం ఎత్తుకునేది ఓల్ఫుల్ టైమరు. దీంట్లో వచ్చి 1 2 3 4 అనేసి 4 నంబర్లు వస్తుంది. దాంట్లో కలర్ కోడ్తో పాటు ఉంటుంది అనమాట. 1వ నంబర్ బ్లూ వస్తుంది, 4వ నంబరు పింక్ అనేసి వస్తుంది. మనం 4 వేరే కలర్లో పెట్టున్నాము. అయినా కానీ మనకు ఆ కలర్లు అనేది ఒక ఐడియా ఉంటేనే, ఆ నంబర్కి ఆ కలర్కి ఐడియా ఉంటేనే మన లోపల ఇచ్చేదానికి ఈజీగా ఉంటుంది అనమాట. ఆ రెడ్ బ్రౌన్ అనేది మనకు 3వ నంబర్ పిన్ను ఇన్పుట్ అనమాట. పైన థర్మాస్టాటర్ నుంచి ఇన్పుట్ వస్తుంది. బ్రౌన్ రెడ్ అనేది మనకు టైమర్ నుంచి అవుట్పుట్ పోతుంది. ఆ అవుట్పుట్ మనం ఎల్లో కలర్ వైర్కి ఇచ్చున్నాము. ఆ ఎల్లో కలర్ వైరే మనకు వచ్చి కింద కంప్రెసర్కి పైన ఫ్యాన్కి పేస్ అనేది సప్లై చేస్తుంది అనమాట. ఇది మనం మెయిన్స్ కార్డ్ వైరు 2 వైరు అటు ఉంది కదా, రెడ్ బ్లాక్. ఇది వచ్చి స్ట్రైట్గా లోపల బోర్డుకి పోవాలి, పైన థర్మాస్టాటర్కి పోవాల్సి వస్తుంది. ఫస్ట్ వచ్చి మనం ఈ బయోమెట్రిక్, ఫీజు దాన్ని మనం బిగించేస్తే మనకు క్లారిటీ అయిపోయిందంటే మళ్ళీ థర్మాస్టాటర్ ఇచ్చేస్తే మనం ఫ్రిడ్జ్ ఆన్ చేసేయచ్చు. ఇప్పుడు ఈ వైర్లకి సీల్ అన్నీ తీసేసి ఇది సామ్సంగ్ బయోమెట్రిక్ ఫీజు మనం మామూలుగా దీనికి యూజ్ చేసేటివే. ఇదన్నీ మనం తీసి పెట్టుకునేసి ఇప్పుడు హీటర్ కూడా మనం దాంట్లో ఉండే హీటర్ ఒకసారి చెక్ చేసుకోవాలా, కంటిన్యూటీ వస్తుందా లేదా అనేసి. లేదనుకుంటే మార్చేసేది బెస్ట్. లేదంటే మనం అన్నీ చేసేసిన తర్వాత మళ్ళీ కాయిలు లేపుకొనేసి కింద ఇప్పాల్సి వస్తుంది. ఒకసారి కంటిన్యూటీ చూసుకునేస్తే అంటే ఒక 80% కన్ఫర్మ్ అనమాట, బాగుంది లెక్క. దాని తర్వాత మనం ఇవి
ఈ వైరింగ్ అన్నీ చేసేసి ఒకసారి మనం ఆన్ చేసి చూసేయవచ్చు. అప్పుడు మనకు క్లారిటీగా అయిపోతుంది. ఆన్ చేసి చూస్తేనే మనకు అంటే దాన్ని ఇప్పి చేసేదే దానికోసం అనమాట. అందువల్ల అదన్నీ చెక్ చేసుకోవాలి కంపల్సరీ. ఇప్పుడు ఫీజుకి వచ్చి స్టార్టింగ్ అయిపోతున్నాము. మనం వచ్చి 2 3 కోర్ వైర్ మనం లాగున్నాం కింద నుంచే. అంటే వైట్ కలర్ 3 కోర్ వైరు, బ్లాక్ కలర్ 3 కోర్ వైరు. బ్లాక్ కలర్ 3 కోర్ వైర్లో ఉండే రెడ్ కలర్ వైర్ వచ్చి మనం టైమర్లో 4వ నంబర్ పిన్కి ఇచ్చుంటాము. దాంట్లో పింక్ అని వేసి ఉంటుంది. ఫీజు ఇచ్చేస్తున్నాము. ఫీజు నుంచి దానికి లోపల పోయి దానికి వచ్చి అవుట్ వచ్చి మనం వచ్చి దీనికి హీటర్కి ఇవ్వాలి. హీటర్కి వచ్చి ఒక సైడ్ ఇవ్వాలన్నమాట. అంతకుముందు హీటర్ ఒకసారి చెక్ చేసుకోవాలి. హీటర్ అయితే బాగుంది. హీటర్కి ఇచ్చేసి ఇది వచ్చి మెయిన్ అంటే టైమర్ నుంచి వచ్చే ఫేసు మనకు కంప్రెసర్ ఆపినప్పుడు ఈ పక్క ఇస్తుంది అనమాట. 8 అవర్స్కి ఒక 10 నిమిషాలు ఈ పక్కకి ఇస్తుంది. అప్పుడు వచ్చి ఈ ఫీజుకి ఫస్ట్ ఇస్తుంది సప్లై. ఈ ఫీజు నుంచి దీని అవుట్ వచ్చి హీటర్కి పోతుంది. హీటర్ నుంచి వచ్చే అవుట్ మనం టైమర్లో వచ్చి బ్లూ కలరు అనేసి ఒకటి ఉంటుంది. 1వ నంబర్ పిన్ను వర్ల్ఫుల్ టైమరు బ్లూ కలరు. మనం 3 కోర్ వైర్లో ఆ బ్లాక్ కలర్ వైర్కి మనం ఆ పిన్ను ఇచ్చుంటాము. 1వ నంబర్ పిన్ను అది ఈ బయోమెట్లు ఒక సైడ్ వచ్చి దానికి చుట్టేసి ఈ హీటర్ నుంచి 2 పక్కల ఉంటుంది కదా, ఆ పక్కది వచ్చి దీనికి బిగించేయాలి. హీటర్ అవుట్ వచ్చి హీటర్కి వచ్చి 2 వైర్ ఉంటుంది. ఒకటి వచ్చి ఫీజు నుంచి వచ్చేది ఇవ్వాలా. దాని అవతల ఉండేది వచ్చి మనం బయోమెట్లు ప్లస్ మనకు టైమర్ నుంచి వచ్చే బ్లూ కలర్ వైరు అంటే బ్లూ కలర్ పిన్ ఉంటుంది. 1వ నంబర్ పిన్ను అది 2 ఇచ్చేయాలా. బయోమెట్లకి ఇంకొక సైడ్ వచ్చి ఇది వచ్చి న్యూట్రల్ అంటే మనం మెయిన్స్ కార్డ్ నుంచి వచ్చే న్యూట్రల్ వచ్చి దీనికి ఇవ్వాలన్నమాట. అంటే మనకు ఒక 0 డిగ్రీ లేదంటే 5 డిగ్రీ లేదంటే మైనస్లో పోయినప్పుడు ఈ బయోమెట్లు వచ్చి డైరెక్ట్ అవుతుంది. అప్పుడు ఈ గ్రీన్ కలర్ నుంచి వచ్చే న్యూట్రల్ వచ్చి మనకు అవతల పక్క ఇచ్చేటప్పుడు మనకు హీటర్ అయితే ఆన్ అవుతుంది అనమాట. లేకపోతే హీటర్ ఆన్ అవ్వదు. కూలింగ్లో మనకు బాగా గడ్డగడ్డంత కూలింగ్ ఉంటేనే హీటర్ అనేది ఆన్ అవుతుంది. ఆ గ్రీన్ కలర్ మెయిన్స్ కార్ నుంచి వచ్చే వైరు మన గ్రీన్ కలర్ వైర్కి ఇచ్చున్నాము. మనం ఆ గ్రీన్ కలర్ వైరు అట్టే మనం ఫ్యాన్ కూడా న్యూట్రల్ వైరు ఇక్కడి నుంచి మనం తీసుకోవాల్సి వస్తుంది. మనం దీనికి టేప్ అయిపోయేది లేదు. ఇదన్నీ మొత్తం అయిన తర్వాత ఒకసారి ఈ బయోమెట్రిక్ డైరెక్ట్ చేసి మన హీటర్ అన్నీ ఆన్ అవుతుందా లేదా చెక్ చేసిన తర్వాత మనం టేప్ అయితే వేస్తాము. ఇప్పుడు వైట్ కలర్ 3 కోర్ వైర్లో 2 వైర్ ఉంటాయి. మనం 3 వైర్లో 2 వైర్ వచ్చి ఒకటి థర్మాస్టాటర్కి ఇన్పుట్ అవుట్పుట్. మనం ఈ ఫ్రంట్ ప్యానల్లో బ్లూ రెడ్ ఇచ్చినాం కదా, అది వచ్చి థర్మాస్టాటర్కి ఇన్పుట్ అవుట్పుట్. ఇలా మెయిన్స్ కార్ నుంచి వచ్చే పేసు థర్మాస్టాటర్కి ఇన్పుట్ అయ్యి దాని అవుట్ వచ్చి నేరుగా టైమర్కి పోతుంది. ఇప్పుడు ఆ వైట్ కలర్ 3 కోర్ వైర్లో ఇంకొక గ్రీన్ కలర్ వైర్ వచ్చి మనకు టైమర్ నుంచి వచ్చే అవుట్ అంటే కింద కంప్రెసర్ ఆన్ అయ్యేటప్పుడు ఆ సప్లై వచ్చి డైరెక్ట్గా ఈ గ్రీన్ కలర్ వైర్లో వచ్చి మనం ఫ్యాన్కి వచ్చి పేస్ ఇచ్చుంటాము. దాని న్యూట్రల్ వచ్చి ఈ గ్రీన్ కలర్ వైర్లో వచ్చి ఉంటాము. బ్లాక్ కలర్ నుంచి వచ్చిన గ్రీన్ కలర్ వైరు 2 గ్రీన్ కలర్ వైర్ వచ్చి ఒకటి వచ్చి పేసు ఒకటి వచ్చి న్యూట్రల్ అనమాట. అది వచ్చి ఫ్యాన్కి అటాచ్ చేస్తున్నాము. సో ఇప్పుడు పైన అయితే వైరింగ్ వర్క్ అయితే అన్నీ కంప్లీటెడ్ అయిపోయింది. ఇప్పుడు జస్ట్ మనం ఏం చేయాలంటే ఆన్ చేసి ఒకసారి చూసుకునేసి దాని తర్వాత హీటర్ వరకు తనీగా ఆన్ అవుతుందా లేదా అనేసి ఒకసారి చెక్ చేసుకునేస్తే మనకు వర్క్ అయితే కంప్లీట్ అయిపోతుంది. ఇప్పుడు మనం మిగతా అన్నీ టేప్ వేసేసినాము. జస్ట్ బయోమెట్ల వరకు మనం టేప్ వేయకుండా ఉన్నాం అనమాట. అంటే హీటర్ చెక్ చేయాలి కాబట్టి. కింద క్లాంప్ మీటర్ పెట్టున్నాము. మెయిన్స్ కార్డ్లో మనం కంటిన్యూటీ చూస్తే నీట్గా సప్లై అయితే బాగుంది. మనకేమి ఎక్కడ ఏం షార్ట్ అవ్వాలా. ఆన్ చేస్తున్నాము. ఆన్ చేస్తే కంప్రెసర్ అయితే ఆన్ అయింది. మనకైతే 0.54 అట్లా తీసుకుంటుంది. కరెక్ట్ అయిన రేంజ్ అనమాట. బోర్డు ఆన్లోనే ఉంది, టైమర్ ఆన్లోనే ఉంది, కింద కంప్రెసర్ ఆన్లో ఉంది, పైన ఫ్యాన్ కూడా రన్నింగ్లో ఉంది. ఈ కూలింగ్ అనేది మళ్ళీ మనం చెక్ చేసుకుందాము. కింద బల్బులు స్విచ్ అన్నీ కూడా పక్కాగా పనిచేస్తుంది. అది వచ్చి బోర్డు కంట్రోల్లో ఉంటుంది. ఇప్పుడు మనం ఆపేసి ఆ బయోమెట్ల వరకు మనం డైరెక్ట్ చేసి హీటర్ ఒకసారి అంటే రన్ అవుతుందా, హీటర్ బాగుందా లేదా ఆ సెక్షన్ మనం చేసిన వైరింగ్ అన్ని పక్కాగా ఉంటేనే మనకు అక్కడ హీటర్ అనేది ఆన్ అవుతుంది అనమాట. ఆ 8 అవర్స్కి ఒకసారి ఆగుతుంది కదా డబుల్ క్లిక్, అది దాంట్లో సింగిల్ ఫస్ట్ క్లిక్లో ఆపేసి ఫస్ట్ స్విచ్ ఆడ ఆపేస్తే మనకు ఒక 10 మినిట్స్ అనేది ఈ డిఫాల్ట్ సిస్టమ్ మనకు మెయిన్ పేస్ వచ్చి దీనికి మార్చిస్తుంది. అంటే మనం ఫ్యాన్కి కంప్రెసర్కి పోయే పేస్ని దీనికి మార్చిస్తుంది. అప్పుడు అక్కడి నుంచి ఈడకి వస్తుంది మనకు పైన ఫీజుకి వచ్చి ఫీజు నుంచి మనకు హీటర్కి పోతుంది. బయోమెట్లు ఒకవేళ మనకు కూలింగ్ వచ్చి ఆన్ అయి ఉంటేనే మనకు అంటే ఇంకొక పక్కకి ఇస్తుంది న్యూట్రల్లో. మనం ఇప్పుడు డైరెక్ట్ చేస్తున్నాం కాబట్టి ఇప్పుడు మనం ఆన్ చేస్తే మనకు హీటర్ అయితే ఆన్ అవుతుంది.
హీటర్ అయితే ఆన్ అయి ఉండదు. మనం అది కనిపించే దానికోసం లైట్ ఫ్లాష్ ఆపున్నాను. బాగా కనిపిస్తుంది హీటరు, బాగా రెడ్ కలర్లో. మనం ఇప్పుడు నీళ్ళు పోసి చెక్ చేసుకునేసి ఆ సౌండ్ ఆ పొగలు అన్నీ చూపించేస్తే మనకు వర్క్ అయితే క్లారిటీ. ఇంకా దాన్ని తీసేసి టేప్ వేసేస్తే మనకు వర్క్ అయితే అయిపోయినట్టే, నీట్గా అయిపోయింది. మనం ఈ వైరింగ్లో మీకు ఏదైనా డౌట్ ఉంటే ఒకవేళ కమెంట్స్ చేయండి, లేదు దీంట్లో ఇంకేదైనా సజెషన్ ఉంటే చెప్పండి. వేరే ఏదైనా ఫ్రిడ్జ్లో వైరింగ్ కావాలన్నా కూడా మనకు చెప్పండి, మనం చేసి మీకు పెడతాం వీడియోలో. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. ఈ ఇన్ఫర్మేషన్ యూస్ఫుల్గా ఉంటుంది. ఒకవేళ యూస్ఫుల్ అయింది, నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి. మన తెలిసిన ఫ్రెండ్స్కి ఈ వీడియోస్ మీరు షేర్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఆ బయోమెట్రిక్ మనం తీసేసి టేప్ వేస్తే మనకు వర్క్ అయితే కంప్లీట్ అయిపోయింది.